ชื่อว่าจังได สวัสดีครับ สวัสดีครับ นวพล เมตตาครับ นวพล เมตตา รู้จักพี่อิ๋วได้ยังไง ไปหางานอยู่กรมแรงงานครับ ไปหางานอยู่กรมแรงงาน ครับ บาดนี้นี่เขาเจ้าเลยส่งไปญี่ปุ่นไหมครับ อ๋อ บาดนี้เลยขี่กายมาจังไหนมันเลยเห็นบริษัทตรงไต้หวันนะ ขี่รถกายกรมแรงงานมาหน่อยหนึ่งก็ได้เห็น ครับ แม่นครับ เห็นเป็นโรงงานบิ๊กวัน บริษัทบิ๊กวัน เออ บิ๊กวันอุดร เลยสมัครเลยครับ บ่ย้านบ่ บ่ย้าน บ่ครับ บริษัทใหญ่บ่ ใหญ่อยู่ครับ ใหญ่ บริษัทพี่อิ๋วใหญ่อยู่ ครับ ใหญ่อยู่ครับ บัดนี้ตั้งแต่เดินเรื่องจนมาถึงมื้อเนี่ยตื่นเต้นบ่ หรือว่าเฉยๆ ปกติครับ ปกติ เคยไปนอกบ่ บ่เคยครับ อันนี้เทื่อแรกเลยบ่ เทื่อแรกเลยครับ เออ ไปโรงงานหยัง โรงงานยิงหมิงครับ ยิงหมิง ครับผม อยู่เขตเกาสงภาคใต้เด้อ ครับผม เออ เป็นไง บ่ตื่นเต้น เฉยๆ ปกติ พุ้นล่ะ ฮอดไอ้สนามบินพุ้นล่ะ ปรับตัวปรับอีหยังเนาะ ครับ แล้วเป็นหยังเฮาคือจังอยากไปไต้หวัน ไปหาเงินมาให้แม่ใช้ครับ หาเงินมาให้แม่ใช้ เฮาเป็นคนจังหวัดใด อุดรนี่นะ อุดร บ้านใด บ้านศรีธาตุครับ อ๋อ อยู่ศรีธาตุ ครับผม อ๋อ ผู้ใดเป็นคนส่งเสียค่าเดินทางให้เฮา แม่ครับ อ๋อ แม่ก็ให้ไป แม่ อ๋อ แม่กับพ่อก็ให้ไป ตัวเขาเองก็อยากไปเองแม่นบ่ แม่นครับ บ่ได้มีไผบังคับ บ่มีไผบังคับครับ อ๋อ อยากไปเอง เต็มใจมาก เต็มใจเนี่ย คิดว่าสิอยู่ไต้หวันจักปี อยู่จนครบเลยครับ อยู่จนครบสัญญา ครับ เออ มีหยังสิฝากบอกบ่ มาสมัครงานกับพี่อิ๋ว สมัครอยู่ตรงไหน อยู่ข้างกรมแรงงานอุดรครับ ข้างจัดหางานอุดร กรมแรงงานมันอยู่ศาลากลาง อันนั้นเขาเอิ้นสำนักงานจัดหางานอุดร ครับ สำนักงานจัดหางานครับ เออ บริษัทพี่อิ๋วชื่อบริษัทหยัง บริษัทบิ๊กวันครับ บิ๊กวันอุดร อุดรครับ เออ โอเค สมัครกับพี่อิ๋ว เอา โอเค โอเค ครับ